방황하는 사람들이 모두 길을 잃는 것은 아니다. 나 20살 적에 하루를 견디고 불안한 잠자리에 누울 때면 내일 뭐 하지 내일 뭐 하지 걱정을 했지. 두 눈을 감아도 통잠은 안 오고 가슴은 아프도록 답답할 때 난 왜 안 되지 왜 난 안 되지 되네 어찌 말하는 대로 될 수 있다곤 믿지 않았지 믿을 수 없었지 맘먹은 대로 생각한 대로 할 수 있단 건 거짓말 같았지 고개를 젓지. 그러던 어느 날 내 맘에 찾아온 작지만 놀라운 깨달음이 내일 뭘 할지 꿈꾸게 했지. 사실은 한 번도 미친 듯 그렇게 달려든 적이 없었다는 것을 생각해봤지 일으켜 세웠지 내 자신을 말하는 대로 될 수 있단 걸 눈으로 본 순간 믿어보기로 했지. 맘먹은 대로 생각한 대로 말한 대로 될 수 있다는 걸 알지 못했지. 그땐 몰랐지. 멈추지 말고 쓰러지지 말고 앞만 보고 달려 너의 길을 가. 지금 바로 내 맘속에서 말하는 대로 말하는 대로 매일 새로운 ENA